गुड मॉर्निंग एवरीवन, एम आई ऑडिबल? आवाज इज क्लियर? यस मैम, ओके, यू आर ऑडिबल. See, in the last class, we decided what could be the design issues for the remote method invocation. So, in the second unit, we discussed about the IPC, so inter-process communication, how the processes are going to be communicated with each other. So, how the processes are able to communicate with each other, how they can be linked with each other, how they will be calling each other, all these things. So, we already discussed that the basic mechanisms that could be used for any IPC communication techniques could be the method invocations or the remote calling or the remote connections. So we are been discussing about how the distributed objects are going to be communicating with each other and how this particular distributed communication will be happened in between the different distributed objects in the distributed environment using the different techniques called as RMI and the RPC. So that is what we discussed in this third unit. And we also discussed that what is an object model and how the object communication will be done in the normal object models. Okay, so what could be the different program constructs that can be helpful for this object communication? If it is a remote object, in the case of the remote objects or the distributed objects, how the distributed object model will be constructed, what are its constraints, what are all the characteristics of a particular distributed object model, how they can be get connected with each other, how they can be calling with each other, how they will be get interconnected, all these we discussed already, okay? And manam ee distributed environment lo distributed objects ela communicate chestuntaru, ఎలా చేసుకుంటాయి, నార్మల్ ఆబ్జెక్ట్స్ ఎలా కమ్యూనికేట్ చేసుకుంటాయి, నార్మల్ ఆబ్జెక్ట్ ఓరియంటెడ్ పారాడైమ్లో ఆబ్జెక్ట్ కమ్యూనికేషన్ ఎలా ఉంటుంది, వాట్ కుడ్ బి ద నార్మల్ ఆబ్జెక్ట్ మోడల్ ఆఫ్ ద కమ్యూనికేషన్, అండ్ హౌ ద కరెస్పాండింగ్ వాట్ ఈస్ కాల్డ్ అస్ డిస్ట్రిబ్యూటెడ్ ఆబ్జెక్ట్ కమ్యూనికేషన్ విల్ బి డన్ ఇన్ ద డిస్ట్రిబ్యూటెడ్ ఆబ్జెక్ట్ మోడల్, హౌ ద ఆబ్జెక్ట్స్ విల్ బి కమ్యూనికేటింగ్ విత్ ఈచ్ అదర్, హౌ ద విల్ బి నోయింగ్ ఆర్ అవేర్ ఆఫ్ దేర్ లొకేషన్స్ ఆర్ ద ఐడెంటిటీ which are being located remotely to their places, even though they doesn't know that where they have been located. So okkoka distributed object is ekkadundo, a network lo, a particular address domain lo connect ayindi, so vaarni ela telusukunta, manam telusukokundane vaatito ela connect ay communicate chestuntamu, what sort of communication techniques that we are going to follow, what are all the different networks that we are crossing across, how the global communication will be done, what are all the different nodes that you are going to get connected with. So ilaga manamu different cases discuss chestunnamu. Andulo manki ee distributed object model lo communication techniques em unnayi ante, okati remote method invocation, inkokati remote processor call ani first starting lo cheptunnam. These two are the, that is RMI and the what is called as RPC, remote method invocation RMI and the remote processor call is the RPC. Both are going to be the two programming constructs mainly existing for the distributed object communication or the remote object communication, that is finding out or calling up or invoking a particular object which is remotely located from our location and getting connected to that particular object and starting the communication with that particular object and invoking the specific methodology that we want to have or the functionality that we want to invoke or a particular data resource that we want to share or the data that we want to transfer to or the data that we want to retrieve from. ఏదైనా సరే మనం ఏది చేయాలన్నా, ఒక ఆబ్జెక్ట్ రిమోట్ ఆబ్జెక్ట్తో మనం కనెక్ట్ అవ్వాలన్నా, రిమోట్ ఆబ్జెక్ట్తో కమ్యూనికేట్ చేయాలన్నా, రిమోట్ ఆబ్జెక్ట్ నుంచి డేటాని షేర్ చేసుకోవాలన్నా, లేకపోతే ఒక రిసోర్స్ షేర్ చేసుకోవాలన్నా, అసలు దానికి కనెక్ట్ అవ్వాలన్నా అసలు ఏం చేయాలి, అది రిమోట్ మెథడ్ ఇన్వోకేషన్ యూస్ చేసి చేస్తున్నామా, లేకపోతే రిమోట్ ప్రొసీజర్ కాల్ యూస్ చేసి చేస్తున్నామా, ఏ మెథడాలజీ, ఏ ప్రోగ్రామ్ కన్స్ట్రక్ట్, ఏ ప్రొసీజర్ వాడి మనం కనెక్ట్ అవుతున్నాం అనేది ఇట్స్ అ మ్యాటర్.
Okay, so among that, we have been discussing that what is a distributed object model, what are all the characteristics of the distributed objects, how they are being instantiating the objects in turn, what the communications will be done in the normal object model, how the communication will be done in the distributed object model. Asal oka object ki oka object ela communicate chestuntayo, objects communicate chestuntunnappudu inkoka new objects ela instantiate avutayi, and how the objects will be communicating. They are not been directly communicating with each other, they are been using the interfaces and kuda cheppukunnam. So object ki object ki madhyalo malli interface untundi. These objects may not be belonging to the same process or the same system. Okate system lo different processes ay undochu, vere vere systems lo vere vere processes ay undochu, ledante vere vere networks lo present ayina vere vere systems ki madhyalo different objects madhyalo communication jaragachu. So if these objects have been trying to communicate with each other, so how they will be knowing that they are been communicating with the so-and-so object, how they will be getting the identity of those objects with which they are been communicating. Evarito aithe communicate chestunaro, evarito aithe maatladutunaro, evarito aithe data share చేస్తున్నారు, వాటి యొక్క ఐడెంటిటీ ఎలా తెలుసుకుంటారు, అసలు ఎలా వాటికి కమ్యూనికేట్ చేసుకుంటాం, వాటిని ఎలాగా కనెక్ట్ చేసుకుంటాము. అయితే ఆబ్జెక్ట్ కి ఆబ్జెక్ట్ కమ్యూనికేషన్ మధ్యలో కంపల్సరీ విల్ హ్యావింగ్ ద ఇంటర్ఫేస్. సో ఎందుకు దీన్ని యూజ్ చేస్తాము అని అంటే, వీ నో దట్ ఐదర్ ఇన్ ద ఆబ్జెక్ట్ ఓరియంటెడ్ పారాడైమ్ ఆర్ ఇన్ ద జావా లాంగ్వేజ్ ఆర్ వేర్ ఎవర్ వీఆర్ గోయింగ్ టు క్రియేటింగ్ ద ఇంటర్ఫేసెస్ విత్ విచ్ యూ ఆర్ బీన్ ఇంటరాక్టింగ్ విత్ ద ఆబ్జెక్ట్స్ ఆఫ్ అదర్ ప్రోగ్రామ్ ఆర్ అదర్ ఫంక్షన్. వేరే ప్రోగ్రామ్లో కానీ, వేరే అప్లికేషన్లో కానీ, వేరే క్లాస్లో కానీ ప్రజెంట్ అయ్యిన వేరే మెథడ్తో మనం కమ్యూనికేట్ అవ్వాలంటే, లేదంటే వేరే ఆబ్జెక్ట్తో మనం కమ్యూనికేట్ అవ్వాలంటే, వీఆర్ గోయింగ్ టు యూజింగ్ ద ఇంటర్ఫేసెస్. సో ఇంటర్ఫేస్ యూజ్ చేసుకునే మనం వేరే పర్టికులర్ ప్రోగ్రామ్ని, వేరే ప్రాసెస్ని ఇంటరాక్ట్ అవుతాం. సో వై దీస్ ఆర్ ఇంటర్ఫేసెస్ ఆర్ బీ యూజ్ఫుల్ ఫర్, ఎందుకు మనం డైరెక్ట్గా ఫిజికల్గా అసలు ప్రాసెస్ కమ్యూనికేషన్ జరుగుతుందని తెలుసుకుంటున్నాము. సో ప్రాసెస్ కమ్యూనికేషన్ అంటే ఈజ్ నథింగ్ బట్ ఆబ్జెక్ట్ కమ్యూనికేషన్ అని చెప్పుకున్నాం. బట్ ఆబ్జెక్ట్ కమ్యూనికేషన్లో కూడా ఇంటర్నల్లీ ఇట్ ఈస్ బీన్ బిట్వీన్ ద interfaces. So interfaces madhyalo communication jarugutundi. Why you are been approaching the interface? What is the use of the interface? Why you are been implementing these interfaces or creating the interfaces between the objects? So object to object communication chestunnamu, object nunchi function ni call chestunnamu, object nunchi parameters pass chestunnamu, ivanni jarugutunnayi mana normal programming lo. But interfaces enduku use avutayi, what is the use of interfaces, objects madhyalo interfaces enduku exist avutayi ante, because of the interfaces, the objects or the particular classes or the methods or the functions are going to exhibiting their abilities or the possibilities which can be done with the remote invocations. Ante remote method nunchi, remote procedure nunchi, remote system nunchi, remote network nunchi kuda aa methods ni kani aa process ni kani they can have the possibility to call upon. Ante mana daggara unna method vere object nunchi ee method ni avi invoke cheskochu anna possibility ni maname manam self ga exhibit cheskuntam. I am having this so and so method that can be feasible for remote invocation. You can call upon the function that I am possessing with. నా దగ్గర ఉన్న ఫంక్షన్ ని నువ్వు కాల్ చేసి నువ్వు యూజ్ చేసుకోవచ్చు అనే ఒక ఫీచర్ ని మనం ఎక్కడ ఎగ్జిబిట్ చేస్తాము అని అంటే, విత్ ద ఆర్ త్రూ ద ఇంటర్ఫేసెస్. త్రూ ద ఇంటర్ఫేసెస్ ఇట్ సెల్ఫ్ యు ఆర్ బీన్ ఎగ్జిబిటింగ్ ఆర్ ఎమిటింగ్ అవర్ ఫీచర్ ఆఫ్ రిమోట్ ఇన్వకేషన్. అంటే మన దగ్గర ఉన్న మెథడ్స్ ఏమున్నాయి, ఆ మెథడ్స్కి రిమోట్ ఇన్వకేషన్ అప్లై అవుతుందా లేదా, సో దట్ వీఆర్ బీన్ వాట్ ఈస్ కాల్డ్ యాజ్ ఇన్వైటింగ్ అదర్ ఆబ్జెక్ట్స్ టు గెట్ కాల్ అపాన్ అస్. సో మన మెథడ్స్ని, మన ఫంక్షన్ని కాల్ చేయటానికి ఆస్కారం మన దగ్గర ఉంది, పాసిబిలిటీ మన దగ్గర ఉంది అని మనం వేరే ఆబ్జెక్ట్స్కి ఇన్విటేషన్గా ఇంటర్ఫేస్లో మనం వాటిని ఎగ్జిబిట్ చేస్తాము. దట్ ఈస్ వాట్ ఈస్ ద యూజ్ ఆఫ్ ద ఇంటర్ఫేస్. అండ్ ఎట్ ద సేమ్ టైమ్ ద ఆబ్జెక్ట్స్ ఫ్రమ్ ద ఎక్స్టర్నల్ వరల్డ్ కెన్ ఐడెంటిఫై హౌ దే అప్రోచ్, దే కెన్ అప్రోచ్ ద పర్టికులర్ మెథడ్స్ విచ్ ఆర్ బీన్ రెడీ ఫర్ మెథడ్ ఇన్వకేషన్. రిమోట్ మెథడ్ ఇన్వకేషన్కి రెడీగా ఉన్నాయని ఇంటర్ఫేస్లో ఆల్రెడీ ఎగ్జిబిట్ చేశారు. Okay, they are knowing the information from that, but how these methods can be get communicated with, these methods approach avali anante ela approach avali. So object vachi approach avutundi kabatti object tone communicate cheyali, so that our corresponding method ki sambandhinchina object ent anedi identify cheskuni, taking that particular reference of the object they will communicating. So that is what happening in the distributed object model and help of the interfaces for remote method invocation. And if the objects that are belonging to the same process are being communicating, they will be using the local interfaces for communicating with each other. Ade vere process ki sambandhinchina vere objects tho communicate chestunte, then they are being communicating with the
రిమోట్ ఇంటర్ఫేసెస్, రిమోట్ ఇంటర్ఫేసెస్ యూజ్ చేసుకుని వాటితో కమ్యూనికేట్ చేస్తాయి. అలా కాకుండా ఒకటే ప్రాసెస్లో సంబంధించిన సేమ్ ఆబ్జెక్ట్స్ కమ్యూనికేట్ చేసుకోవాలంటే లోకల్ ఇంటర్ఫేసెస్ యూజ్ చేసుకుంటాం. ఓకేనండి. సో ఏదైనా ఒక మెథడ్ని మనం ఇన్వోకేట్ చేసినప్పుడు ఏదైనా ఒక త్రీ యాక్షన్స్ జరగచ్చని మనం ఆల్రెడీ చెప్పుకున్నాం. ఒకటి ఒక మెథడ్ ఇన్వోకేట్ అవ్వటము, దాని ద్వారా ఒక ఆబ్జెక్ట్ వర్క్ అవ్వడము, లేదా ఆ ఆబ్జెక్ట్ని ఇన్వోకేట్ చేయడం వల్ల ఇంకొక ఆబ్జెక్ట్ న్యూగా క్రియేట్ అవ్వడము, లేదా ఆ ఆబ్జెక్ట్ క్రియేట్ ఇన్ టర్న్ ఇస్ గోయింగ్ టు బి కాలింగ్ ఆర్ ట్రయింగ్ ఫర్ రిక్వెస్ట్ ఆఫ్ ద రిమోట్ ఇన్వోకేషన్ ఫర్ ద అదర్ ఆబ్జెక్ట్. సో మనం మెథడ్ ఇన్వోకేట్ చేయడం వల్ల ఒక ఆబ్జెక్ట్ ఇన్స్టాంటియేట్ అవుతుంది, అది ఒక ప్రొసీజర్. ఇంకొకటి ఆ ఆబ్జెక్ట్ ఇన్స్టాంట్ అవటం వల్ల ఇన్ టర్న్ ఒక కొత్త ఆబ్జెక్ట్ ఇన్స్టాంట్ అయిన అవ్వచ్చు. ఆ కొత్త ఆబ్జెక్ట్ ఇట్స్ మేబీ ట్రయింగ్ టు కమ్యూనికేట్ విత్ ఎనీ అదర్ రిమోట్ ఆబ్జెక్ట్ ఇన్ టర్న్. ఆ కొత్తగా క్రియేట్ అయిన ఆబ్జెక్ట్ ఇంకొక రిమోట్ ఆబ్జెక్ట్తో కమ్యూనికేట్ చేయడానికి ట్రై చేయొచ్చు. ఈ మూడిట్లో ఏదైనా జరగచ్చు మనం రిమోట్ మెథడ్ ఇన్వోకేషన్ చేసినప్పుడు. సో దట్ ద అప్లికేషన్ విత్ విచ్ వీఆర్ బీన్ వర్కింగ్ హ్యాస్ టు రెడీ టు ప్రొవైడ్ ఆల్ దీస్ థింగ్స్. అంటే రిమోట్ మెథడ్ రిమోట్ ఇంటర్ఫేస్ క్రియేట్ చేయగలగాలి, కొత్తగా క్రియేట్ అయిన ఆబ్జెక్ట్స్ని హోల్డ్ చేయగలగాలి, ఎవ్రీథింగ్ ఇస్ బీన్ టు బి రెడీ బై ద కరెస్పాండెంట్ డిస్ట్రిబ్యూటెడ్ అప్లికేషన్. సో ఆ ప్రొసీజర్ ఇలస్ట్రేట్ చేస్తే ఇక్కడ మనకు ఒక డయాగ్రామ్ ఉంది, ఆల్రెడీ మనం ఎక్స్ప్లెయిన్ చేసుకున్నాము. అండ్ గార్బేజ్ కలెక్షన్ ఒకటి, ఇలాగ మనకి డిఫరెంట్ డిఫరెంట్ ఆబ్జెక్ట్స్ క్రియేట్ అవుతూ ఆబ్జెక్ట్స్ రిలేటెడ్ టెంపరీ ఫైల్స్, టెంపరీ వేరియబుల్స్ డిఫరెంట్ డిఫరెంట్ క్రియేట్ అవుతూ ఉంటాయి. అవన్నీ ప్రతిదీ ఎగ్జిస్ట్ అవ్వాలి, త్రూ అవుట్ ద ఫంక్షనాలిటీ ఉండాలని ఏం లేదు. వాటి యూజ్ అయిపోతే వీ కెన్ రిమూవ్ దెమ్. సో అవి ఏంటంటే ఇఫ్ దే ఆర్ బీన్ అక్యూములేటెడ్ ఇన్ సచ్ ఏ వే. సో అలా ఒకదానికొకటి ఒకదానికొకటి అలా అక్యూములేట్ అయిపోతున్నాయి అనుకోండి, ఆబ్వియస్లీ దే విల్ బీ ఈటింగ్ ద మెమరీ, మెమరీని ఆక్యుపై చేసేస్తాయి. సో మెమరీ ఎప్పుడైతే తగ్గిపోయిందో ఆటోమేటిక్గా మనకి ఫంక్షనాలిటీ ఎఫిషియన్సీ తగ్గిపోతుంది. సో అలాంటప్పుడు మనం ఏం చేయాలంటే గార్బేజ్ కలెక్షన్ చేయాలి. అంటే ఏంటంటే ఇంకా ఏమైనా అసలు ప్రజెంట్ వర్కింగ్ ఆబ్జెక్ట్స్ ఉన్నాయా, లేకపోతే అన్ని యూజ్డ్ ఆబ్జెక్ట్స్ అయినా, యూజ్డ్ ఆబ్జెక్ట్స్ ఏమైనా ఉంటే యూఆర్ బీన్ డిలీటింగ్, ఏమైనా రిక్వెస్ట్లు ఉన్నాయా ప్రాసెస్ చేయాలా, లేదంటే అన్ని ఆల్రెడీ ప్రాసెస్డ్, సో దట్ జస్ట్ రిమూవ్ దెమ్. సో అది మనం ఎలా చేస్తాము అంటే బై ద గార్బేజ్ కలెక్షన్. సో ప్రతి డిస్ట్రిబ్యూటెడ్ ఎన్వైర్న్మెంట్లో ప్రతి అప్లికేషన్ కూడా ఇంటర్ఫేసెస్తో అవి గార్బేజ్ కలెక్టర్స్ కూడా క్రియేట్ చేసి పెట్టుకుంటాయి. ఇఫ్ దెర్ ఆర్ నో గార్బేజ్ కలెక్టర్స్ ఇన్ సచ్ ఏ వే, దెన్ ద యూజర్ హ్యాస్ టు ఇంటెన్షనల్లీ క్రియేట్ అ వన్ అండ్ ఇట్ కెన్ బి షేర్డ్ విత్ ద కరెస్పాండింగ్ అప్లికేషన్ విత్ విచ్ దే ఆర్ బీన్ కమ్యూనికేటింగ్. ఒకవేళ గార్బేజ్ కలెక్టర్ ఆల్రెడీ ఆ పర్టికులర్ అప్లికేషన్లో లేకపోతే డిజైన్ చేసి మనం ఎవరితో అయితే కమ్యూనికేట్ చేస్తామో వాళ్ళతో కూడా మనం షేర్ చేసుకుంటాం. ఎందుకు అంటే మన దగ్గర ఎంతైతే టెంపరీ అన్యూజ్డ్ డేటా ఉంటుందో అలాగే వాళ్ళ దగ్గర కూడా టెంపరీ అన్యూజ్డ్ డేటా అంతే ఉంటుంది. కాబట్టి బోత్ హ్యాస్ టు క్లీనప్ విత్ ఈచ్ అదర్, ఇద్దరు కూడా అలాగే క్లీనప్ చేసుకోవాలి. అలాగే ఏదైనా ఎర్రర్స్ వస్తే దే ఆల్సో హ్యాస్ టు బి గెట్ క్లీన్డ్ అప్. ఓకే, అండ్ కమింగ్ టు ద డిజైన్ ఇష్యూస్. సో అయితే ఇలాంటి మన రిమోట్ ఇన్వకేషన్, అంటే ఒక ఆబ్జెక్ట్ నుంచి ఇంకొక ఆబ్జెక్ట్ రిమోట్గా ఇన్వకేట్ చేయాలి అని అంటే అలాంటి మెథడ్స్, అంటే ఆ రిమోట్ మెథడ్ ఇన్వకేషన్ అనే ఒక ప్రోగ్రామ్ యొక్క సాఫ్ట్వేర్ని మనం డిజైన్ చేయాలంటే ఏమేమి కన్సిడర్ చేయాలో మనం చూసాం. ఏంటి, ఒకటి ఇన్వకేషన్ సెమాంటిక్స్ ఒకటి పట్టించుకోవాలి, ఇంకొకటి ట్రాన్స్పరెన్సీ ఎంతవరకు మనం ఫాలో అవుతున్నాము. ఇన్వకేషన్ సెమాంటిక్స్లో అంటే మనం ఎంతవరకు ప్రాపర్గా ఇన్వకేట్ చేయగలుగుతున్నాము, వెదర్ వీఆర్ రీచింగ్ ద ఆబ్జెక్ట్ ప్రాపర్లీ ఆర్ నాట్, whether we are been invoking the method properly or not, you are safely reaching that object, or you are been missing any data that you are been trying to receive or trying to share everything. ivanni manam chodagalagali. ante endante ప్రాపర్గా ఆబ్జెక్ట్ని రీచ్ అవుతున్నామా, ఆబ్జెక్ట్ని రీచ్ అవడంలో ఏదైనా ఎర్రర్స్ ఉన్నాయా, లేదంటే అసలు ఆబ్జెక్ట్ మెసేజ్ మన దగ్గర నుంచి రిసీవ్ చేసుకుంటున్నా, దాని దగ్గర నుంచి రిప్లై మనం ప్రతిదీ గెట్ చేసుకుంటున్నామా, ఒకవేళ లేదు అనుకుంటే కెన్ వి ట్రై ఫర్ అనదర్ టైం, ఇవన్నీ చేయొచ్చా. సో ఇవన్నీ ఏంటి అని అంటే ప్రాబ్లమ్ ఎక్కడన్నా వస్తే ఆ ప్రాబ్లమ్ను రెక్టిఫై చేసుకోవటానికి మనం ఏమేమి టాలరెన్సెస్ యూజ్ చేస్తున్నాము. సో ద త్రీ చాయిసెస్ దట్ కెన్ బి మేడ్ ఇన్ అవర్ ఇన్ ద కేస్ ఆఫ్ ద ఇన్వకేషన్ సెమాంటిక్స్ ఏంటంటే, ఒకటి రీట్రై రిక్వెస్ట్ మెసేజ్, ఇంకొకటి ఫిల్టరింగ్ ఆఫ్ ద డూప్లికేట్స్, థర్డ్ వన్ ఈజ్ రీట్రాన్స్మిషన్ ఆఫ్ ద డేటా. అంటే డేటా ఎక్కడైనా మిస్ అయితే దాన్ని రీట్రాన్స్మిట్ చేయడానికి మనం రిక్వెస్ట్ చేయగలగాలి, లేదా అసలు రిక్వెస్ట్ మెసేజే వెళ్ళకపోతే మళ్ళీ రీట్రై చేయగలగాలి, లేదా మన డేటా ఎక్కడైనా డూప్లికేట్ అవుతూ ఉంటే వీ హ్యావ్ టు ఫిల్టర్ ఇట్. వై? బికాస్ ఇట్ మే బి మిస్యూజ్డ్ ఆర్ అన్యూజ్డ్ ఆర్ అక్యుములేటెడ్ ఇన్ ద ఛానల్. డేటా డూప్లికేట్ అవటం వల్ల ఛానల్ అక్యుములేట్ ఐ మీన్ బ్లాక్ అవ్వచ్చు, లేదంటే ఎవరైనా మిస్యూజ్ చేయొచ్చు, లేదా మన మెసేజ్ ఎక్కడైనా మిస్ అయితే అసలు రిక్వెస్టే వెళ్ళకపోతే కమ్యూనికేషన్ జరగదు. సో దాన్ని మళ్ళీ రీట్రై చేయడానికి ఛాన్స్ ఉండాలి, లేదా మన డేటా ఎక్కడైనా మిస్ అయ్యింది అని రిసీవర్ మనకి రీట్రాన్స్మిషన్ రిక్వెస్ట్ చేసి వీ హ్యావ్ టు ఏబుల్ టు రీట్రాన్స్మిట్ ద డేటా. సో ఇలాంటి త్రీ సెమాంటిక్స్ యూజ్ చేస్తే వీ కెన్ హ్యావ్ ద guaranteed delivery of the data between the two remote objects that are being communicating. Two remote objects evaithe communicate cheskuntunnayo vaati madhyalo data compulsory share ayyutundi
అని మనం చెప్పగలం. ఎప్పుడు ఈ త్రీ టైప్స్ ఆఫ్ ఫాల్ట్ టాలరెన్స్ అప్లై చేస్తే అవి ఏ ఏ కేసెస్లో ఎలాగ అప్లై చేస్తే మనకి ఏ పాసిబిలిటీ ఉంటుంది, ఒకటి మేబీ జరగచ్చు, ఇంకొకటి అట్లీస్ట్ ఒకసారైనా జరగచ్చు, లేదంటే మోస్ట్ ఆఫ్ ద కేసెస్ మనకి వర్క్ అవ్వచ్చు. మోస్ట్ ఆఫ్ ద కేసెస్ ఎప్పుడు వర్క్ అవుతుంది, త్రీ సెమాంటిక్స్ అప్లై చేస్తే, అంటే త్రీ టాలరెన్స్ మెజర్స్ అప్లై చేస్తే మోస్ట్ ఆఫ్ ద కేసెస్ వర్కౌట్ అవుతుంది. ఏదైనా ఒక టూ కేసెస్ అయితే అట్లీస్ట్ ఒకసారైనా వర్క్ అవుతుంది. మూడు అప్లై చేయలేదు అనుకోండి, వర్క్ అవ్వచ్చు అవ్వకపోవచ్చు, నో గ్యారంటీ అట్ ఆల్. ఇన్ దాట్ వే యూఆర్ బీయింగ్. అండ్ అది మనం త్రీ కేసెస్లో ఇండివిజువల్గా డిస్కస్ చేస్తాం. నెక్స్ట్ వన్ ఈజ్ ట్రాన్స్పరెన్సీ. ఈ ట్రాన్స్పరెన్సీ అనేది ఖచ్చితంగా డిస్ట్రిబ్యూటెడ్ ఆబ్జెక్ట్ మోడల్లో జరగాలి. దట్ ఈస్ ద యాక్చువల్ ఎఫిషియన్సీ మెజర్ దట్ యూఆర్ గోయింగ్ టు డూ. ఎందుకు అని అంటే, వైల్ యూఆర్ బీన్ టాకింగ్ విత్ ద పీపుల్ అట్ అ రిమోట్ లొకేషన్, వీ డజంట్ హ్యావ్ ఎన్ అవేర్నెస్ దట్ వేర్ దే ఆర్ బీన్ ఎగ్జిస్టింగ్, వాట్ దే ఆర్ డూయింగ్, వెదర్ విచ్ ప్రోటోకాల్ దే ఆర్ యూజింగ్. మనము ఒక పర్టికులర్ కాల్ చేస్తున్నాము ఫ్రెండ్కి అని అంటే మనం ఏ నెట్వర్క్లో ఉన్నాం, వాళ్ళే నెట్వర్క్లో ఉన్నారు, వాళ్ళ హోమ్ నెట్వర్క్లో ఉన్నారా, మనం మన హోమ్ నెట్వర్క్లో ఉన్నామా, లేకపోతే మన నెట్వర్క్ సర్వీస్ ప్రొవైడర్ ఎవరు, మనం వాట్ ఈస్ కాల్డ్ అస్ ఎయిర్టెల్ నుంచి చేస్తున్నామా లేకపోతే జియో నుంచి చేస్తున్నామా, వాళ్ళు ఏ నెట్వర్క్లో ఉన్నారు, వెదర్ దే కెన్ బి ఏబుల్ టు రిసీవ్ ద కాల్ ఆర్ నాట్ ఏబుల్ టు రిసీవ్ ద మెసేజ్ ఆర్ నాట్, వాట్ సార్ట్ ఆఫ్ సెక్యూరిటీ దే ఆర్ బీన్ ప్రొవైడింగ్, అసలు ఫాస్ట్గా వెళ్తుందా స్లోగా వెళ్తుందా కాల్, విచ్ ఇన్ఫర్మేషన్ దే ఆర్ బీన్ రిసీవింగ్, ఇవన్నీ మనం ఏమి పట్టించుకోము. బస్ సింప్లీ అంటే మనకి తెలియదు, అంటే యాజ్ అ టెక్నికల్ పీపుల్ వీ మే హ్యావ్ ద పర్టికులర్ అవేర్నెస్ దట్ వెదర్ దే ఆర్ ఏబుల్ టు డూ దట్ ఆర్ నాట్, వెదర్ ద సిగ్నల్ ప్రొఫిషియన్సీ ఈస్ దేర్ ఆర్ నాట్, ఆర్ యూ ఆర్ బీన్ రిసీవింగ్ ద మెసేజెస్ ఇన్ టైమ్ ఆర్ నాట్. నేను పంపించిన వెంటనే మీకు మెసేజ్ వస్తుందా రాదా, నేను కాల్ చేసిన వెంటనే మీకు కాల్ కనెక్ట్ అవుతుందా లేదా, సిగ్నల్ స్ట్రెంత్ వీక్గా ఉందా, లేకపోతే మెసేజ్ ఎంత ఫాస్ట్గా వెళ్తుంది, సేమ్ టైంలో రీచ్ అవుతుందా, లేకపోతే ఎంత సెక్యూరిటీ ఫీల్ అవుతున్నాము, ఎండ్ టు ఎండ్ ఎన్క్రిప్షన్ జరుగుతుందా లేదా, ఇవన్నీ యాజ్ అ టెక్నికల్ పీపుల్ వీఆర్ బీన్ టాకింగ్ విత్. బట్ నాన్ టెక్నికల్ వాళ్ళు చూస్తే దే ఆర్ నాట్ నోయింగ్ అబౌట్ ఆల్ దీస్ థింగ్స్. ఇవన్నీ తెలీదు, కాల్ చేసామా, కాల్ కనెక్ట్ అయిందా లేదా, డేటా పంపించామా, డేటా అందిందా లేదా, ఇట్స్ గోయింగ్ టు బి టాకింగ్. అండ్ ఎక్కడున్నారు, ఎలా ఉన్నారు, ఏ ప్లేసెస్లో ఉన్నారు, ఏ మెథడాలజీ యూజ్ చేసుకున్నారు, ఆర్ఎంఐ యూజ్ చేసి కనెక్ట్ అయ్యారా, ఆర్పిసి యూజ్ చేసి కనెక్ట్ అయ్యారా, మన ఆబ్జెక్ట్ ఓరియంటెడ్ ప్యారాడైమ్ వాడుకున్నారా, అసలు ఆబ్జెక్ట్ క్రియేట్ అయిందా, ఇన్స్టెంట్ ఏట్ అయిందా, ఇవన్నీ ఏమీ తెలీదు. జస్ట్ హ్యావింగ్ అ ట్రాన్స్పరెన్సీ దట్ ఐఎమ్ కాలింగ్ మై ఫ్రెండ్, వెదర్ ఐ హ్యావ్ బీన్ కనెక్టెడ్ టు మై ఫ్రెండ్ ఆర్ నాట్, ఆర్ ఐఎమ్ ఏబుల్ టు టాక్ విత్ మై ఫ్రెండ్, ఆర్ ఐఎమ్ ఏబుల్ టు సీ మై ఫ్రెండ్ ఆర్ నాట్ ఇన్ ద కాల్, ఇవి మాత్రమే పట్టించుకుంటారు. సో ఇలాంటి ట్రాన్స్పరెన్సీస్ అని మన డిస్ట్రిబ్యూటెడ్ కమ్యూనికేషన్లో అచీవ్ చేయగలుగుతున్నామా లేదా. సో దీస్ ఆర్ ద ఇష్యూస్ దట్ కెన్ బి కీప్ ఇన్ మైండ్ వైల్ డిజైనింగ్ ద రిమోట్ మెథడ్ ఇన్వోకేషన్ ప్రోగ్రామ్ మోడల్ అనమాట. ఆర్ఎంఐ సాఫ్ట్వేర్ని మనం డిజైన్ చేసేటప్పుడు ఇలాంటి ఇష్యూస్ అన్ని మనం కన్సిడర్ చేసుకోవాలి. ఓకే, ఇంప్లిమెంటేషన్ దగ్గరికి వచ్చేటప్పటికి ఇక్కడ ఏం జరుగుతుంది అని అంటే, యాజ్ వీఆర్ టాకింగ్ అబౌట్ ఒక ఆబ్జెక్ట్ నుంచి ఇంకొక ఆబ్జెక్ట్ కమ్యూనికేషన్ అవుతుందని ఎప్పుడూ ఒక సింగులర్ వేలోనే మాట్లాడుకుంటున్నాం. కానీ ఆబ్జెక్ట్ కమ్యూనికేషన్ జరిగేటప్పుడు నాట్ ఓన్లీ దోస్ టూ ఆబ్జెక్ట్స్ ఆర్ బీన్ ఇన్వాల్వ్డ్ ఇన్ ద కమ్యూనికేషన్, ఆ ఒక్క టూ ఆబ్జెక్ట్స్ మాత్రమే ఎప్పుడు కమ్యూనికేషన్లో ఇన్వాల్వ్ అవ్వవు. దేర్ మే బీ ఇన్వాల్వ్మెంట్ ఆఫ్ సెవెరల్ అదర్ ఆబ్జెక్ట్స్ అండ్ సెవెరల్ అదర్ మాడ్యూల్స్ విచ్ ఆర్ మేకింగ్ ద కమ్యూనికేషన్ బిట్వీన్ ఓన్లీ టూ ఆబ్జెక్ట్స్ సక్సెస్ఫుల్. ఆ టూ ఆబ్జెక్ట్స్ మధ్యలో సక్సెస్ఫుల్ కమ్యూనికేషన్ జరగాలి అంటే ఈ లోపల చాలా ఆబ్జెక్ట్స్ అండ్ చాలా మాడ్యూల్స్ వాటి మధ్యలో వర్క్ చేస్తేనే ఆ కమ్యూనికేషన్ సక్సెస్ఫుల్గా జరుగుతుంది. ఏం జరుగుతుంది, ఏమేమి డిఫరెంట్ డిఫరెంట్ ఆబ్జెక్ట్స్ అండ్ వాట్ ఈస్ కాల్డ్ మాడ్యూల్స్ ఇన్వాల్వ్ అవుతాయంటే, ఇక్కడ మనకు ఒక ఎగ్జాంపుల్ చెప్పారు. లైక్ ఒక క్లయింట్ సిస్టమ్ ఒక సర్వర్ సిస్టమ్తో కమ్యూనికేట్ చేయాలి అని అంటే, సిహ ఇక్కడ ఒక ఆబ్జెక్ట్ ఏ అనేది బీతో కమ్యూనికేట్ చేయాలనుకుంటుంది. ఏ ఈజ్ బీన్ యాక్టింగ్ యాజ్ అ క్లయింట్ విచ్ ఈస్ ఇన్ మెయిన్ అండ్ బి ఈజ్ బీన్ యాక్టింగ్ యాజ్ అ సర్వర్ విచ్ ఈస్ సర్వింగ్ ద సిస్టమ్ క్లయింట్. ఓకే, సో ఇక్కడ ఆబ్జెక్ట్ ఏ బీని కాల్ చేస్తుంది. సో ఇవి రెండు కమ్యూనికేట్ చేయాలంటే మనం ఏమనుకున్నాం, ప్రాసెస్ టు ప్రాసెస్ కమ్యూనికేట్ జరుగుతుంది అని అంటే ఆబ్జెక్ట్ టు ఆబ్జెక్ట్ కమ్యూనికేషన్ జరుగుతుంది అని. బట్ ఆబ్జెక్ట్లో కూడా ఆబ్జెక్ట్స్ ఆర్ నాట్ బీన్ డైరెక్ట్లీ కమ్యూనికేటింగ్ హియర్ యాజ్ అకార్డింగ్ టు ద డయాగ్రామ్. డయాగ్రామ్లో ఉన్నట్టుగా ఆబ్జెక్ట్స్ డైరెక్ట్గా కమ్యూనికేట్ చేయట్లేదు. వీటి మధ్యలో కమ్యూనికేషన్ త్రూ ఎలా జరుగుతుంది, బికాస్ ఆఫ్ ద కమ్యూనికేషన్ మాడ్యూల్స్. ఈ రెండు కమ్యూనికేట్ చేసుకుంటున్నాయి. సో వాట్ దీస్ కమ్యూనికేషన్ మాడ్యూల్స్ ఆర్ వర్కింగ్, దీస్ కమ్యూనికేషన్ మాడ్యూల్స్ ఆర్ వర్కింగ్ అన్న పారాడైమ్ ఆఫ్ రిక్వెస్ట్ రిప్లై ప్రోటోకాల్. ఇవి రెండు కూడా రిక్వెస్ట్ రిప్లై ప్రోటోకాల్ మెకానిజం మీద వర్క్ అవుతూ ఉంటాయి. అంటే ఒకళ్ళు రిక్వెస్ట్ పంపిస్తే ఇంకొకళ్ళు రిప్లై, ఇంకొకళ్ళు రిక్వెస్ట్ పంపిస్తే ఇంకొకళ్ళు రిప్లై, దట్ ఈస్ హౌ దే ఆర్ బీన్ వాట్ ఈస్ కాల్డ్ మ్యూచువల్లీ సెండింగ్ ద రిక్వెస్ట్ అండ్ రిప్లైస్ అమాంగ్ దెమ్ సెల్ఫ్స్. సో ఈ రెండింటి ద్వారా ఏ అండ్ బి ఆర్ కమ్యూనికేటింగ్ ఈచ్ అదర్. ఓకే, through these two communication modules itself, A and B are communicating. So A has been requesting and B is going to be serving. Okay, that's about the clear idea. అండ్ అవి కాకుండా వీళ్ళ దగ్గర ఇంకా ఏమున్నాయి అంటే, ఏకి బికి మధ్యలో కమ్యూనికేషన్ మాడ్యూలే కాదు, వాట్ ఆర్ ఆల్ అదర్ థింగ్స్ దట్ ఆర్ బీన్ దేర్? రిమోట్ రిఫరెన్స్ మోడల్, దీస్ టూ ఆర్ ఆల్సో కామన్ బిట్వీన్ ద ఏ అండ్ బి.
రిమోట్ రిఫరెన్స్ మోడల్ ఇది కూడా రెండింటికి కామన్ గా ఉందండి సో వాట్ దిస్ రిమోట్ రిఫరెన్స్ మోడల్ ఇస్ గోయింగ్ టు డూ ఇస్ రిమోట్ రిఫరెన్స్ మోడల్ ఇస్ గోయింగ్ టు మెయింటైన్ ఇన్ అ టేబుల్ కాల్ యాజ్ అ రిమోట్ ఆబ్జెక్ట్ టేబుల్ రిమోట్ రిఫరెన్స్ టేబుల్ ఏం చేస్తుంది రిమోట్ ఆబ్జెక్ట్ టేబుల్ అనే ఒక టేబుల్ ని మెయింటైన్ చేస్తుంది విచ్ ఇస్ సిమిలర్ టు అవర్ పేజ్ టేబుల్ ఆర్ ద వాట్ ఈస్ కాల్డ్ యాజ్ ప్రాసెస్ టేబుల్ బై ద ఆపరేటింగ్ సిస్టమ్ ఆపరేటింగ్ సిస్టమ్ ఒక ప్రాసెస్ టేబుల్ ని పేజ్ టేబుల్ ని ఎలా అయితే మెయింటైన్ చేస్తుందో వైల్ షెడ్యూలింగ్ ద జాబ్స్ అండ్ వైల్ షెడ్యూలింగ్ ద మెమరీ ఆపరేషన్స్ టు మెయింటైన్ ఎ లాగ్ ఆఫ్ పేజెస్ టు మెయింటైన్ ద లాగ్ ఆఫ్ ప్రాసెస్ షెడ్యూలింగ్ ఇట్ ఈస్ గోయింగ్ టు బి మెయింటైనింగ్ అ రిమోట్ ఆబ్జెక్ట్ టేబుల్ బై ద రిమోట్ రిఫరెన్స్ మాడ్యూల్ ఎందుకు అని అంటే ఒక పర్టికులర్ ప్రాసెస్లో దేర్ మే బి ఎగ్జిస్టింగ్ మెనీ నెంబర్ ఆఫ్ ఆబ్జెక్ట్స్ ఓకే సో whether the particular object has been acting as a local object at that moment or it has been referred by remotely by the other object so oka particular process lo present ayyuna many number of objects man contact oka process lo number of objects untai a particular objects aa moment lo local object ga work avutunaya communicate chestunnaya lekapothe danni evaranna oka remote object ga call chesara okay so here ikkada chudandi a has been called b so b will be the remote object for this particular process ee process nunchi ee process ki call vachindi ee process lo a ane object b ane object inkoka process lo unna b ane object ni call chesindi so a is going to be calling the b remotely so that b will be acting as a remote object so that the remote reference module of this particular process will be storing or will be locking the b as a remote object at that moment సో ఏ నుంచి బికి కమ్యూనికేషన్ కంప్లీట్ అయ్యేంత వరకు బి విల్ బి కన్సిడర్డ్ యాజ్ ద రిమోట్ ఆబ్జెక్ట్ సో ఆ రిమోట్ ఆబ్జెక్ట్గా ఇది వర్క్ చేస్తుంది ఆ మూమెంట్లో అనేది రిమోట్ రిఫరెన్స్ మాడ్యూల్లో లాగ్ అవుతుంది సో మీరు ల్యాబ్కి వచ్చినప్పుడు ఏ ల్యాబ్లో ఏ పర్టికులర్ టైం నుంచి ఏ టైం వరకు మీరు ఎలా ఉన్నారో మీరేం వర్క్ చేశారో ఏ సిస్టమ్ దగ్గర కూర్చున్నారో ఇదంతా మీ ల్యాబ్ లాగ్లో ఎలా అయితే రాస్తారో ఇన్ ద సిమిలర్ వే అదే ల్యాబ్లో కూర్చొని అంటే అదే ప్రాసెస్లో ఉన్న ఆబ్జెక్ట్ లోకల్ ఆబ్జెక్ట్గా వర్క్ చేసిందా మీరు మీరు ప్రాజెక్ట్ ల్యాబ్లో కూర్చున్నారా లేకపోతే సిమిలర్ ఐ మీన్ వాట్ ఈస్ కాల్డ్ యాజ్ మొబైల్ కంప్యూటింగ్ ల్యాబ్లో కూర్చున్నారా లేకపోతే సిఎన్ఎస్ ల్యాబ్లో కూర్చున్నారా అనేది ఎలా తెలుస్తుంది ఇఫ్ యూ గో త్రూ దట్ పర్టికులర్ లాగ్ సో ఏ పర్టికులర్ ల్యాబ్లో ఏ సిస్టమ్ దగ్గర ఎంతసేపటి నుంచి ఎంతసేపు కూర్చున్నారో మీ లాగ్ చెప్తుంది ఇన్ ద సిమిలర్ వే ఇక్కడ కూడా రిమోట్ రిఫరెన్స్ మాడ్యూల్ అనేది ఇస్ గోయింగ్ టు బి టెల్లింగ్ యూ దట్ విచ్ ఆబ్జెక్ట్ హ్యాస్ బీన్ యాక్టెడ్ ఫోర్ local object and acted as a remote object for which time interval a time interval nunchi a time interval varaku adi local object ga work chestundi alage remote object ga work chestundi anedi ardham avutundi dani chuste local edi remote object table chuste adi evaru maintain chestaru remote reference module maintain chestundi okay so that ikkada b ane object remote object for which a ki b ane remote object b anedi remote object so b anedi remote ga aa time kada act chestundi kabatti remote object table lo b will be considered as a remote object which is maintained by the remote reference model who will be informing this communication model will be is going to be informing this remote reference model if remote reference module ki communication module inform chestane kada b will be now a remote object for the corresponding object a anedi telustundi okay nandi alage ee particular object a ki proxy of b will be maintained at the client side itself ఏ ఎవరిని కాల్ చేస్తుంది బిని కాల్ చేస్తుంది సో బి యొక్క ప్రాక్సీ ఈ పర్టికులర్ ప్రాసెస్లో మెయింటైన్ జరుగుతుంది మెయింటైన్ చేయడం జరుగుతుంది సో వాట్ ఈస్ దిస్ బి ప్రాక్సీ అనేది అసలు ప్రాక్సీ అంటే ఏంటో నెక్స్ట్ చూద్దాం కమింగ్ టు దిస్ మళ్ళీ ఈ ప్రాసెస్ దగ్గరికి వస్తే అదర్ దాన్ ద కమ్యూనికేషన్ మాడ్యూల్ అదర్ దాన్ ద రిమోట్ రిఫరెన్స్ మాడ్యూల్ రిమోట్ ఆబ్జెక్ట్ బికి ఇంకేమున్నాయి అంటే ఇట్స్ గోయింగ్ టు బి కన్సిస్టింగ్ ఆఫ్ ఎ స్కెల్టన్ అ డిస్పాచర్ ఫర్ బీస్ క్లాస్ బి క్లాస్ అంటే ఏంటంటే బి అనేది ఒక ఆబ్జెక్ట్ సో ఆబ్జెక్ట్ విల్ బి క్రియేటెడ్ ఫర్ అ క్లాస్ రైట్ ఒక క్లాస్కో లేకపోతే ఒక పర్టికులర్ ప్రాసెస్కో ఒక ఫంక్షన్కో మనం ఆబ్జెక్ట్ని క్రియేట్ చేస్తాం కాబట్టి బి క్లాస్ యొక్క స్కెలెటన్ బి క్లాస్ యొక్క డిస్పాచర్ ఉందని చెప్తున్నారు ఇక్కడ రిమోట్ ఆబ్జెక్ట్ గురించి మాట్లాడుకుంటున్నాము ఏ ఆబ్జెక్ట్ అది బి ఆబ్జెక్ట్ సో దట్ అది ఏ క్లాస్ నుంచి వచ్చిందో ఆ క్లాస్కి సంబంధించిన ఒక స్కెలెటన్ ఆ క్లాస్కి సంబంధించిన ఒక డిస్పాచర్ కూడా ఉన్నాయి సో ఇక్కడ ఏమున్నాయి క్లయింట్ సైడ్ ఈస్ హావింగ్ అన్ ఆబ్జెక్ట్ ఏ ఇట్స్ రిమోట్ రిఫరెన్స్ మాడ్యూల్ ఇట్స్ కమ్యూనికేషన్ మాడ్యూల్ అండ్ ప్రాక్సీ ఫర్ బి విత్ విచ్ ఇట్ ఇస్ వాంట్ టు కమ్యూనికేట్ రిమోట్లీ బి నుంచి బీతో రిమోట్గా కమ్యూనికేట్ చేయాలనుకుంటుంది దాని యొక్క ప్రాక్సీని దానికి సైడ్ అది మెయింటైన్ చేస్తుంది అండ్ బి దగ్గరకు వచ్చేటప్పటికి ఇట్ ఈస్ ఆల్సో హ్యావింగ్ అ కమ్యూనికేషన్ మాడ్యూల్ ఇట్ ఈస్ ఆల్సో హ్యావింగ్ ద రిమోట్ రిఫరెన్స్ మాడ్యూల్ అండ్
This, it's also going to be maintaining a skeleton on a dispatcher of a particular class from which it is being instantiated. A class ni chethi dan instantiate chesamo, a class yokka skeleton ni dispatcher kuda maniki ikkada ee particular process lo unnai. And ikkada communication module eppudaithe oka a particular object nunchi request receive cheskuntundo, once it has got the request from the particular object, for a particular object present in its process, immediately it is going to be selecting a dispatcher informing to the particular class to which the particular object has to inform for the communication to be assigned as a remote object. ఇక్కడ A B తో రిమోట్ గా కమ్యూనికేట్ చేయాలనుకుంటుంది. ఆ విషయం B కి తెలియాలి, B రెడీగా ఉండాలి, అండ్ B has to be noted as a remote object by the remote reference model in the remote object table. ఇవన్నీ జరగాలి అంటే కమ్యూనికేషన్ మాడ్యూల్ ఏం చేయాలి అంటే ఇట్ హ్యాస్ టు సెలెక్ట్ అ డిస్పాచర్ టు సెండ్ ఎ మెసేజ్ టు ద పర్టికులర్ క్లాస్ వేర్ బి విల్ బి గెట్ ఇన్స్టాంటియేటెడ్. బి ఎక్కడైతే ఇన్స్టాంటియేట్ అవుతుందో ఆ పర్టికులర్ క్లాస్కి త్రూ డిస్పాచర్ అది ఇన్ఫర్మేషన్ని సెండ్ చేస్తుంది. సో దట్ ఈస్ ద జాబ్ ఆఫ్ ద డిస్పాచర్, రైట్? ఇలాగా మనకి కమ్యూనికేషన్ క్రైటీరియా ఫాలో అవుతుంది. నిన్న ఆల్రెడీ మనం చెప్పుకున్నాము. సో కమ్యూనికేషన్ మాడ్యూల్ ఎలా వర్క్ అవుతుంది అని అంటే ఇట్స్ గోయింగ్ టు బి క్యారింగ్ అవుట్ ద రిక్వెస్ట్ రిప్లై ప్రోటోకాల్, అండ్ దిస్ పర్టికులర్ ప్రోటోకాల్ ఈస్ గోయింగ్ టు బి వర్కింగ్ ఆన్ ద 3 క్రైటీరియా ఆఫ్ ద మెసేజ్. ఏంటి అంటే మెసేజ్ టైప్, రిక్వెస్ట్ ఐడి అండ్ ఆబ్జెక్ట్ రిఫరెన్స్. మెసేజ్ టైప్, రిక్వెస్ట్ ఐడి అండ్ ఆబ్జెక్ట్ రిఫరెన్స్. అది ఏ మెసేజ్, రిక్వెస్టా రిప్లయా? ఒకవేళ రిక్వెస్ట్ అయితే దాని యొక్క ఐడి ఏంటి, ఆబ్జెక్ట్ రిఫరెన్స్, ఈ ఆబ్జెక్ట్ ఏ పర్టికులర్ క్లాస్ నుంచి ఏ మెథడ్ నుంచి ఇన్స్టాంటియేట్ అయ్యింది, ఇదంతా పర్టికులర్ మెసేజ్లో ఉంటుంది. ఆ మెసేజ్ని బట్టి మన కమ్యూనికేషన్ మాడ్యూల్ అది ఎవరికి పంపించాలి, ఎవరితో షేర్ చేయాలనేది నెక్స్ట్ ప్రాసెస్లో ఇన్ఫార్మ్ చేయడం జరుగుతుంది. అండ్ ఆల్ దీస్ 3 మాడ్యూల్స్ ఆర్ గోయింగ్ టు బి రెస్పాన్సిబుల్ ఫర్ ద స్పెసిఫిక్ ఇన్వొకేషన్ సెమాంటిక్స్. ఒకసారి పాసిబుల్ అయ్యేలాగా వర్కౌట్ చేయాలా, అవ్వచ్చు అవ్వకపోవచ్చు అని వదిలేయాలా, మోస్ట్ ఆఫ్ ద టైం దాన్ని వర్కౌట్ చేయాలా అనేది ఈ 3 డేటా మీద డిపెండ్ అయి ఉంటుంది. అండ్ ఇక్కడ ఏం జరుగుతుందో నేను ఆల్రెడీ చెప్పాను, కమ్యూనికేషన్ మోడల్ ఇన్ ద సర్వర్ అంటే ఇంకొక పార్టీ దగ్గర సెలెక్టింగ్ ద డిస్పాచర్ ఫర్ ద క్లాస్ ఆఫ్ ద ఆబ్జెక్ట్ టు బి ఇన్వోక్డ్ పాసింగ్ ఆన్ ఇట్స్ లోకల్ రిఫరెన్స్. సో యాజ్ అ లోకల్ రిఫరెన్స్ నీకు కాల్ వచ్చింది, నువ్వు రెడీగా ఉండి సంబడి వాంట్స్ టు కమ్యూనికేట్ విత్ యూ అనేది బీకి ఇన్ఫార్మ్ చేయడం కోసము ఇట్స్ గోయింగ్ టు బి సెలెక్టింగ్ ద డిస్పాచర్. అలాగే రిమోట్ రిఫరెన్స్ మాడ్యూల్లో నేను ఆల్రెడీ చెప్పాను, లోకల్ అండ్ రిమోట్ రిఫరెన్సెస్ ట్రాన్స్లేషన్స్ ఈ రిమోట్ రిఫరెన్స్ మాడ్యూల్లో జరుగుతుంది. అంటే B ఆల్రెడీ లోకల్గా వర్క్ చేస్తుంది, సో ఇట్ హ్యాస్ టు బి కన్వర్టెడ్ టు ద రిమోట్ నౌ. సో దట్ హ్యాస్ టు బి డన్ బై ద రిమోట్ రిఫరెన్స్ మాడ్యూల్ ఇన్ఫార్మింగ్ ఇట్ యాజ్ నౌ విల్ బి నౌ యూ హ్యావ్ బీన్ అసైన్డ్ యాజ్ అ రిమోట్ ఆబ్జెక్ట్ రెడీ ఫర్ ద కమ్యూనికేషన్ విత్ ఆ ఆబ్జెక్ట్ ఏ అని రిమోట్ రిఫరెన్స్ మాడ్యూల్ దానికి చెప్పి దాని యొక్క ఆబ్జెక్ట్ క్రియేట్ చేసి రిమోట్ ఆబ్జెక్ట్ టేబుల్లో దాని రిఫరెన్స్ పెట్టి ఇట్ విల్ బి రెడీ ఫర్ కమ్యూనికేషన్. సో ఏ లోపలికి రాగానే ఏ ఎక్కడి నుంచి బి యొక్క ఆబ్జెక్ట్ని తీసుకుంటుంది, లోకల్ ప్రాక్సీని తీసుకుంటుంది, రిమోట్ రిఫరెన్స్ మాడ్యూల్లో ఉన్న రిమోట్ ఆబ్జెక్ట్ రిఫరెన్స్ ఆఫ్ బి విల్ బి టేకెన్ బై ద ఏ అండ్ ఇట్ వాంట్ టు కమ్యూనికేట్ విత్ ద బి నౌ. సో బి ప్రాసెస్లో రిమోట్ రిఫరెన్స్ మాడ్యూల్లో ఉన్న రిమోట్ ఆబ్జెక్ట్ టేబుల్లో ఉన్న బి యొక్క రిమోట్ ఆబ్జెక్ట్ని తీసుకుని నౌ ఆబ్జెక్ట్ ఏ ఇస్ గోయింగ్ టు కమ్యూనికేట్ విత్ ద బి. So how we'll be getting the local address of the B ante ila jarutundi. So A velli vere process lo unna B tho ela communicate chestuntundi ante dani yokka reference module ki elli dani yokka address iskuni dantha communicate chestundi. Like manam edana abroad velthe manaku edana help kavalsi vaste manam ela aithe aa local ante mana foreign embassy ki velli manam ela aithe mana aa local help iskuntamo, alage same thing ikkada kuda mean foreign network ki vere system lo ki vellina kuda మన ఆ పర్టికులర్ లోకల్ రిఫరెన్సెస్ ఏమైతే ఉన్నాయో దాని ఆ అడ్రస్ తీసుకుని దాంతోపాటు మనము అది యూజ్ చేసుకుని మనము కమ్యూనికేట్ చేసుకుంటాము. సో రిమోట్ ఆబ్జెక్ట్ టేబుల్లో ఏమేమి స్టోర్ అయి ఉంటాయి అంటే ఏ పర్టికులర్ రిమోట్ ఎంట్రీస్ ఏవైతే ఉన్నాయో, రిమోట్ ఆబ్జెక్ట్ ఎంట్రీస్ ఉన్నాయో ఆ ఆబ్జెక్ట్ ఎంట్రీస్ అన్నీ స్టోర్ అవుతాయి. అలాగే వేరే ఆబ్జెక్ట్స్ యొక్క లోకల్ ప్రాక్సెసెస్, వేరే ఆబ్జెక్ట్స్ యొక్క లోకల్ ప్రాక్సెస్ ఏమైతే ఉన్నాయో అవి కూడా మనం స్టోర్ చేసుకుంటాయి. నేను ఆల్రెడీ మీకు చెప్పాను ఏ బి యొక్క ప్రాక్సీని మెయింటైన్ చేస్తుంది అని, ఏ బి యొక్క ప్రాక్సీని మెయింటైన్ చేస్తుంది. అలాగే బి ఏ యొక్క ప్రాక్సీని మెయింటైన్ చేయాలి, లోకల్ ప్రాక్సీ అంటే దాని లోకల్ అడ్రస్ ఏంటి, దాంతో కమ్యూనికేట్ చేయాలంటే మనకు కావాల్సిన అడ్రస్ ఏంటి అనేది అది మెయింటైన్ చేసుకుంటుంది. అది కూడా ఎక్కడ మనం స్టోర్ చేస్తామంటే ఇట్ విల్ బి సేవ్ ఇన్ ద కరెస్పాండింగ్ రిమోట్ ఆబ్జెక్ట్ టేబుల్ ఆఫ్ ద రిమోట్ రిఫరెన్స్ మాడ్యూల్. ఓకే,
అండ్ యాక్షన్స్ ఆఫ్ ద రిమోట్ రిఫరెన్స్ మోడల్. ఇక్కడ ఆల్రెడీ మనం చెప్పుకున్నాం ఇది ఇక్కడ ఏం చేస్తుంటాము, బికాస్ ఆఫ్ ద రిమోట్ రిఫరెన్స్ మోడల్ యూఆర్ గోయింగ్ టు పాసింగ్ ద ఆర్గ్యుమెంట్స్, విల్ బి పాసింగ్ ద రిజల్ట్ ఫర్ ద ఫస్ట్ టైం. అండ్ ఎప్పుడైతే రిక్వెస్ట్ రిప్లై వస్తుందో రిమోట్ రిఫరెన్స్ మోడ్యూల్ ఆ కరస్పాండింగ్ లోకల్ ఆబ్జెక్ట్ మనకి ప్రొవైడ్ చేస్తుంది. ఆ లోకల్ ఆబ్జెక్ట్ రిఫరెన్స్ తీసుకుని మనం ఆ పర్టికులర్ మెథడ్ ఇన్వోక్ చేసుకుని దాంతో మనము కమ్యూనికేట్ చేసుకుంటాము. ఓకేనండి. కమింగ్ టు ద సర్వెంట్స్, సో ఇక్కడ నేను మీకు ఆల్రెడీ డయాగ్రామ్లో అమ్మా ఇది చాలా ఇంపార్టెంట్ నేను అందుకే మళ్ళీ స్ట్రెస్ చేసి చెప్తున్నాను, ఆర్ఎంఐ అంటే ఏంటి, ఆర్ఎంఐ ఇన్వకేషన్ అంటే ఏంటి, ఆర్ఎంఐ జావాలో ఎలా ఇంప్లిమెంట్ చేస్తారు అనేది కేస్ స్టడీ ఉంది. సో మీరు ఇది మోస్ట్ ఆఫ్ ది చదువు ఇది మొత్తం నేర్చుకుంటే అంటే ఆర్ఎంఐ అంటే ఏంటి, ఎలా ఇంప్లిమెంట్ చేస్తారో డిస్ట్రిబ్యూటెడ్ కమ్యూనికేషన్లో, అసలు ఆర్ఎంఐ ఇంప్లిమెంటేషన్ ఎలా జరుగుతుంది, ఆర్ఎంఐ డిజైన్ ఇష్యూస్ ఏంటి, ఆర్ఎంఐ జావాలో ఎలా ఇంప్లిమెంట్ చేస్తాము అనేది మీకు క్లారిటీ వస్తే 3/4 ఆఫ్ ద యూనిట్ మీరు చదువుకున్నట్టే. మీరు కాన్సెప్ట్ వైజ్గా జాగ్రత్తగా అర్థం చేసుకుంటే యూ విల్ బి ఆన్సరింగ్ 2-3 ఎస్ఏ క్వశ్చన్స్ ఓన్లీ ఆన్ ద ఆర్ఎంఐ. ఆర్ఎంఐలో 2-3 టైప్స్ ఆఫ్ ఎస్ఏ క్వశ్చన్స్ వస్తాయి. ఆ 2-3 టైప్స్ ఆఫ్ ఎస్ఏ క్వశ్చన్స్ కూడా మీరు ఆన్సర్ చేయగలరు. ఏంటేంటి, డిజైన్ ఇష్యూస్ ఆఫ్ ఆర్ఎంఐ, ఇంప్లిమెంటేషన్ ఆఫ్ ఆర్ఎంఐ అండ్ ఇంప్లిమెంటేషన్ ఆఫ్ జావా ఆర్ఎంఐ, ఈ మూడు మీకు చాలా ఇంపార్టెంట్ క్వశ్చన్స్. ఓకేనండి. అండ్ రేపు వద్దున చెప్పాలి కదా డిస్ట్రిబ్యూటెడ్ ఎన్వైరన్మెంట్లో మీరు వర్క్ చేయాలి అని అంటే దిస్ ఆర్ఎంఐ ఇంప్లిమెంటేషన్ ఇస్ రిలేటెడ్, అది జావాలో నేర్చుకుంటారా, పైథాన్లో నేర్చుకుంటారా, లేకపోతే యాంగులర్ జేఎస్లో నేర్చుకుంటారా అనేది కాదు. అసలు ఆర్ఎంఐ ఎలా ఇంప్లిమెంట్ చేస్తారనేది యూ హావ్ టు గెట్ అన్ ఐడియా. ఓకే, సో ప్లీజ్ కీన్లీ అబ్జర్వ్. నేను మళ్ళీ మళ్ళీ ఎందుకు స్ట్రెస్ చేసి చెప్తున్నానో, అసలు ఆబ్జెక్ట్ మోడల్ డిస్ట్రిబ్యూటెడ్ ఆబ్జెక్ట్ మోడల్ అంటే ఎందుకు ఇంత జాగ్రత్తగా చెప్పాల్సి వస్తుందో మీకు ఇంటర్నల్గా మీరు ప్రోగ్రామింగ్ చేసినప్పుడు యూ హావ్ టు కీప్ అన్ ఐడియా. ఓకేనండి. సో ఇక్కడ నేను ఆల్రెడీ మీకు సర్వర్ అనేది ఆబ్జెక్ట్ బి అనేది సర్వెంట్గా యాక్ట్ చేస్తుంది అని చెప్పాను కమ్యూనికేషన్లో. ఓకే, సో ఇక్కడ ఇట్స్ ఆబ్జెక్ట్ ఈజ్ ఓన్లీ సింప్లీ క్లయింట్. సో ఆబ్జెక్ట్ బి ఈజ్ ప్రెజెంటింగ్ ఇన్ ద సర్వర్ ప్రాసెస్ అండ్ ఇట్స్ బీన్ యాక్సింగ్ యాజ్ సర్వెంట్. సర్వెంట్ అంటే ఏం చేస్తుంది, ఇట్ ఈస్ అన్ ఇన్స్టెన్స్ ఆఫ్ ఎ క్లాస్ విచ్ ప్రొవైడ్స్ ద బాడీ ఆఫ్ అ రిమోట్ ఆబ్జెక్ట్. ఇది ఏం చేస్తుంది అని అంటే ఒక క్లాస్ యొక్క ఇన్స్టెన్స్, క్లాస్ యొక్క కాపీని మనకి ప్రొవైడ్ చేస్తుంది, విచ్ ఇస్ గోయింగ్ టు క్రియేటింగ్ ద బాడీ, రిమోట్ బాడీ, రిమోట్ ఆబ్జెక్ట్ యొక్క బాడీని క్రియేట్ చేసి ఆ పర్టికులర్ క్లాస్ యొక్క కాపీని ప్రొవైడ్ చేస్తుంది. ఇట్స్ గోయింగ్ టు బి హ్యాండలింగ్ ద రిమోట్ రిక్వెస్ట్ పాస్డ్ ఆన్ బై ద కరస్పాండింగ్ స్కెలిటన్. అంటే ఏంటంటే యాక్చువల్ ప్రోగ్రామ్కి ఏదైతే కాల్స్ వచ్చినాయో, లేకపోతే యాక్చువల్ ప్రోగ్రామ్కి ఏమైతే రిక్వెస్ట్ వచ్చినాయో అవంతా కూడా ఈ కాపీలో ఎగ్జిక్యూట్ అవుతాయి. లైక్ మనం సెకండరీ మెమరీలో ఉన్న ఏ డేటా అయినా కూడా తీసుకొచ్చి ప్రైమరీ మెమరీలో టెంపరీగా దాని మీద మనం వర్క్ చేసి దెన్ ఇఫ్ యూ వాంట్ టు సేవ్ ద చేంజెస్ దెన్ ఓన్లీ ఆర్ బీన్ పర్మనెంట్లీ సేవింగ్ ఇట్ ఆన్ టు ద డెస్క్, అవునా కదా. సో అలాగా మనము ఒరిజినల్ కాపీని ఏమీ మార్చకుండా, ఒరిజినల్ కాపీని ఏమీ మార్చకుండా టెంపరీ కాపీ క్రియేట్ చేసుకుని దానికి ఒక ఆబ్జెక్ట్ క్రియేట్ చేసి ఆ ఆబ్జెక్ట్తోనే ఆ టెంపరీ కాపీతో మనము వర్కౌట్ చేస్తున్నాం అనమాట. సో దట్ హియర్ ద ఆబ్జెక్ట్ బి ఇస్ గోయింగ్ టు బి యాక్టింగ్ యాజ్ ఎ సర్వెంట్ ఫర్ ద యాక్చువల్ క్లాస్ ఆఫ్ ద బి, క్రియేటింగ్ ద కాపీ ఆఫ్ దట్ పర్టికులర్ క్లాస్. ఓకేనండి. ఒక ఏ ఆబ్జెక్ట్తో అయితే ఏ మెథడ్ అయితే మనం కాల్ చేయాలనుకుంటున్నామో ఆ మెథడ్ యొక్క క్లాస్ని ఒక కాపీ క్రియేట్ చేసి ఆ క్లాస్కి యాజ్ అ మెసెంజర్గా ఈ ఆబ్జెక్ట్ క్రియేట్ అయ్యి మనకి వర్కౌట్ చేస్తుంది. ఈ ఆబ్జెక్ట్ ఏం చేస్తుంది, ఆ కాపీ ఆఫ్ ద ప్రోగ్రామ్లో మనకు కావాల్సిన మెథడ్ని ఇన్వోకేట్ చేసి ఆ ఫంక్షనాలిటీని ఇంప్లిమెంట్ చేసి యూ ఆర్ ఏబుల్ టు సాటిస్ఫై అవర్ వర్క్, మన వర్క్ మనం కంప్లీట్ చేసుకునే విధంగా ఇది మనకి వర్క్ చేస్తుంది. సో దట్ బి విల్ బి యాక్టింగ్ యాజ్ అ సర్వెంట్ ఫర్ అస్ టు క్రియేట్ ద ఇన్స్టెన్స్ ఆఫ్ అ క్లాస్ ఇన్ విచ్ వీ వాంట్ టు ఇన్వోక్ అ మెథడాలజీ టు పర్ఫామ్ అవర్ ఫంక్షనాలిటీ. మన ఫంక్షనాలిటీ మనం కంప్యూట్ చేయడం కోసం ఏ క్లాస్తో అయితే మనం కమ్యూనికేట్ చేయాలో, ఏ మెథడ్ అయితే దాంట్లో ఉందో ఆ మెథడ్ని ఇన్వోకేట్ చేయడం కోసము ఆ క్లాస్ యొక్క కాపీని క్రియేట్ చేసి దానికి ఒక ఆబ్జెక్ట్గా ఇది యాక్ట్ చేస్తూ మన ఫంక్షనాలిటీని మనకి ఇంప్లిమెంట్ చేసే విధంగా అది వర్క్ చేస్తుంది. సో దిస్ ఈజ్ హౌ ద ఆబ్జెక్ట్స్ ఆర్ గోయింగ్ టు బి క్రియేటెడ్ అండ్ వాట్ ఈస్ ద యూస్ ఆఫ్ ద ఆబ్జెక్ట్ అండ్ ఆబ్జెక్ట్స్ ఆర్ గోయింగ్ టు బి ఇన్స్టాంటియేటెడ్. ఓకే, సో ఇంకొక పర్టికులర్ ప్రాసెస్ వచ్చి సేమ్ క్లాస్లో సేమ్ మెథడ్ని మళ్ళీ అడుగుతుంది. మనం అడిగాము మనకి ఫర్ ఎగ్జాంపుల్ అందులో ఫిబొనాకీ సిరీస్ అనే ఫంక్షన్ ఉంది, ఫిబొనాకీని మనం ఇంప్లిమెంట్ చేయాలనుకుంటున్నాము, మనతో పాటు ఇంకొక 100 మంది కూడా అడిగారు సేమ్ ఫంక్షన్ ఫ్రమ్ ద సేమ్ క్లాస్ యూజింగ్ ద సేమ్ ఆబ్జెక్ట్. అప్పుడు ఏం చేస్తుంది, ద సేమ్ ఆబ్జెక్ట్ ఈస్ గోయింగ్ టు బి క్రియేటెడ్ మల్టిపుల్ టైమ్స్ అండ్ ద సేమ్ క్లాస్ ఈజ్ ఆల్సో గోయింగ్ టు బి క్రియేటెడ్ ఇన్స్టెన్సెస్. అదే క్లాస్ 100 కాపీస్ని క్రియేట్ చేస్తుంది, అలాగే ఇదే ఆబ్జెక్ట్ నెంబర్ ఆఫ్ ఆబ్జెక్ట్స్ని ఇన్స్టాంటియేట్ చేస్తుంది. సో డూ వీ నో దట్ అలాంగ్ విత్ అస్ అనదర్ 99 మెంబర్స్ ఆర్ ఆల్సో బీన్ యాక్సెసింగ్ ద సేమ్ ఫంక్షన్. అదే సర్వర్ నుంచి అదే
మూవీ అదే సాంగ్ లేకపోతే అదే ఆడియో అదే డేటా మనం హండ్రెడ్స్ అండ్ మిలియన్స్ ఆఫ్ పీపుల్ ఒకేసారి డౌన్లోడ్ చేసుకుంటాం, యూట్యూబ్ నుంచి అవనివ్వండి లేకపోతే గూగుల్ నుంచి అవనివ్వండి, సమ్ అదర్ సైట్ అండ్ వాట్ ఎవర్ ఇట్ ఇస్, రిజల్ట్ అయితే డౌన్లోడ్ చేసుకుంటాం లేకపోతే ఒక సాంగ్ డౌన్లోడ్ చేసుకుంటాం, ఒక వీడియో డౌన్లోడ్ చేసుకుంటాం అండ్ వాట్ ఎవర్ ఇట్ ఇస్. సో ఎలాంగ్ విత్ అస్ మెనీ పీపుల్ ఆర్ బీన్ ఆస్కింగ్ విత్, అంటే ఏంటంటే కాపీ ఒక చోటే ఉంటుంది, ఓకే ఒక చోటే ఉన్నా లేకపోతే హండ్రెడ్ ప్లేసెస్లో ఉన్నా ఆ హండ్రెడ్ ప్లేసెస్ నుంచి కూడా ఒక్కొక్క స్పాట్ దగ్గర 100 x 100 మొత్తం అంతమంది ఇఫ్ దే ఆర్ బీన్ వాంటింగ్ ద సేమ్ కాపీ త్రూ ద సేమ్ ఇన్స్టెంట్ ఆఫ్ ద ఆబ్జెక్ట్, ఆబ్జెక్ట్గా ఆబ్వియస్గా ఏం కావాలి అనే నెంబర్ ఆఫ్ ఆబ్జెక్ట్స్ క్రియేట్ అవ్వాలి, అనే నెంబర్ ఆఫ్ క్లాస్ కాపీస్ క్రియేట్ అవ్వాలి. ఆల్రెడీ ఆల్ ఆర్ బీన్ టెంపరీ. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం సేమ్ ప్రాబ్లమ్, ఫర్ ఎగ్జాంపుల్ ఫిబొనాచీ అనే ఫంక్షనాలిటీని 100 server points పెట్టాం, 100 server points దగ్గర కూడా ఒక్కొక్క పాయింట్ దగ్గర కూడా మళ్ళీ 100 members అదే ఫంక్షనాలిటీ అడుగుతున్నారు, అంటే మళ్ళీ అది ఇంకొక 100 copies క్రియేట్ చేసుకుని 100 objects క్రియేట్ చేసుకుని 100 copies ఆ పర్టికులర్ స్పాట్లో క్రియేట్ చేసుకుంటుంది. ఫర్ ఎగ్జాంపుల్ మన కాలేజ్లో అడిగారు ఒక 100 people, పక్క కాలేజ్లో కూడా ఒక 100 people అడిగారు, మనకు ఒక 100 copies క్రియేట్ చేస్తుంది, దానికి ఒక 100 copies క్రియేట్ చేస్తుంది, క్రియేట్ చేస్తుంది కదా అని మళ్ళీ ఇంకొక 100 centers క్రియేట్ చేసి అందులో పెట్టదు, ఆ 100 copies టెంపరీగా క్రియేట్ చేసి 100 temporary copies కూడా ఒక 100 temporary రిమోట్ ఆబ్జెక్ట్స్ని క్రియేట్ చేస్తుంది అంతే. ఒకసారి ఫంక్షనాలిటీ కంప్లీట్ అయ్యాక ఆల్ దోస్ ఇన్స్టెన్సెస్ అండ్ ఆల్ దోస్ ఆబ్జెక్ట్స్ విల్ బి గెట్ డిమినిష్డ్ ఆర్ కన్వర్జ్డ్, ఓకేనండి. సో దానికోసమే ఆ ఆబ్జెక్ట్స్కి ఆ రిక్వెస్ట్లకి క్రియేట్ అయిన టెంపరీ ఇన్స్టెన్సెస్, టెంపరీ ఆబ్జెక్ట్స్ ఏమైతే ఉన్నాయో అవన్నీ మళ్ళీ మెమరీని తినేస్తాయి, కాబట్టి వాటిని క్లీనప్ చేయడం కోసము వీ రిక్వైర్ ద గార్బేజ్ కలెక్టర్స్. ఓకే, యూజ్డ్ అన్యూజ్డ్ ఇన్స్టెన్సెస్ ఆఫ్ ద డేటా, యూజ్డ్ అండ్ అన్యూజ్డ్ ఇన్స్టెన్సెస్ ఆఫ్ ద ఆబ్జెక్ట్స్ విచ్ ఆర్ బీన్ అక్యూములేటింగ్ అట్ ద సర్వర్, విచ్ ఆర్ అక్యూములేటింగ్ ఇన్ ద కమ్యూనికేషన్ ఛానల్ హ్యాస్ టు బి క్లీన్డ్ అప్, విచ్ ఈస్ బికాస్ ఆఫ్ ద గార్బేజ్ కలెక్టర్స్ దట్ ఆర్ రిటర్న్ విత్ ఎనీ అప్లికేషన్. ఓకే రైట్. సో ఇప్పుడు ఇక్కడ ఇంటర్నల్ ఫంక్షనాలిటీ, అక్కడ అసలు ఆర్ఎంఐలో లోపల ప్రాక్సీ అంటున్నారు, డిస్పాచర్ అంటున్నారు, స్కెలిటన్ అంటున్నారు, వాట్ ఆల్ దీస్ థింగ్స్ విల్ బి డన్ నాకు మైన్ అమ్మ ఒకసారి మీకు క్లారిటీ వచ్చిందా హౌ ద ఆబ్జెక్ట్స్ ఆర్ బీన్ యాక్చువల్లీ కమ్యూనికేటింగ్ విత్ ఈచ్ అదర్, హౌ దే ఆర్ బీన్ ఇన్స్టెంటియేటింగ్, హౌ దే ఆర్ బీన్ ఇన్వోకింగ్ విత్ ఈచ్ అదర్, అసలు మెథడ్ ఇన్వోక్ చేయాలంటే ఆబ్జెక్ట్స్ ఎందుకు ముందుకు వస్తున్నాయి, ఓకే ఇంటర్ఫేసెస్ ఎందుకు వాడుతున్నాము, ఒక ఆబ్జెక్ట్ నుంచి ఇంకొక ఆబ్జెక్ట్ కమ్యూనికేషన్ జరగాలంటే అవి కూడా డైరెక్ట్గా కమ్యూనికేట్ చేసుకోవు, సమ్ కమ్యూనికేషన్ మాడ్యూల్స్ విల్ బీ దేర్ ఇన్ బిట్వీన్ దెమ్, దే హ్యాస్ టు మెయింటైన్ సర్టైన్ లాగ్ టు లుక్ ఆఫ్టర్ దట్ వాట్ ఆర్ ఆల్ ద రిమోట్ ఆబ్జెక్ట్స్, వాట్ ఆర్ ఆల్ ద లోకల్ ఆబ్జెక్ట్స్, హౌ దే విల్ బీ యాక్టింగ్ అట్ విచ్ ఇన్స్టెంట్ దే ఆర్ బీన్ యాక్టింగ్ యాజ్ సో అండ్ సో రోల్స్, ఏ రోల్స్ ఏ పర్టికులర్ ఇన్స్టెంట్లో ఎలా ప్లే చేస్తున్నాయి అనే దానికి కూడా అవి వాట్ ఈస్ కాల్డ్ యాజ్ ద లాగ్ మెయింటైన్ చేస్తున్నాయి. క్లారిటీ వచ్చిందండి ఆబ్జెక్ట్ కమ్యూనికేషన్ బిట్వీన్ ద ప్రోగ్రామ్స్ ఎలా జరుగుతుందో, అక్కడ మనకి వర్కింగ్ ఎలా జరుగుతుంది, మెథడ్స్ ఎలా ఇన్వోక్ అవుతాయి. మనకి ఇప్పుడు దాకా తెలుసు మనం ఒక మెథడ్ నుంచి ఇంకో మెథడ్ కాల్ చేసుకుంటున్నాము, క్లాస్లో ఆబ్జెక్ట్స్ క్రియేట్ చేస్తాము, కన్స్ట్రక్ట్స్ కాల్ చేస్తాము, మెథడ్స్ కాల్ చేస్తాము, ఓకే క్లాసెస్ నుంచి ఆబ్జెక్ట్స్ ఇన్స్టాంటియేట్ చేస్తాము, ఆర్గ్యుమెంట్స్ పంపిస్తూ ఉంటాము, మెథడ్స్లోకి డేటా పంపిస్తూ ఉంటాము, రిటర్న్ చేస్తూ ఉంటాము, ఓకే ఆల్ దీస్ థింగ్స్. క్లారిటీ వచ్చిందమ్మా ఎలా జరుగుతుంది ఆబ్జెక్ట్ కమ్యూనికేషన్ అనేది? Hope you have got the idea. See, answer somebody whether you have had an idea or not. Idea vachinda raleda? Yes, ma'am. Okay, right. So, ippudu manam inka konni objects migilipoyini, that is proxy, dispatcher, skeleton ani. Indaka dispatcher enduku cheppukunnamu? Dispatcher is being informed by the communication module in order to inform the particular class of a corresponding object to be get instantiated. ఏ ఆబ్జెక్ట్తో అయితే బి కమ్యూనికేట్ చేయాలనుకుంటుందో ఆ ఆబ్జెక్ట్ యొక్క క్లాస్కి ఇన్ఫర్మేషన్ పంపించడం కోసం డిస్పాచర్ని కమ్యూనికేషన్ మాడ్యూల్ వాడుకుంటుంది అని. అలాగే ఇక్కడ ప్రాక్సెస్ ఏ పర్టికులర్ ఆబ్జెక్ట్స్ అయినా కూడా ఇంకొక ఆబ్జెక్ట్స్ యొక్క ప్రాక్సెస్ని మెయింటైన్ చేస్తాయి, వాటి యొక్క రిమోట్ రెఫరెన్స్ మాడ్యూల్స్లో ఉన్నాం. అలాగే స్కెల్టన్ అని చెప్పుకుంటున్నాం, స్కెల్టన్ అంటే ఏంటి, డిస్పాచర్ అంటే ఏంటి, ప్రతి ఆబ్జెక్ట్కి కూడా ఒక స్కెల్టన్ ఒక డిస్పాచర్ ఉంటాయా, ఇవన్నీ ఏంటి, అసలు ప్రాక్సెస్ ప్రతి ఆబ్జెక్ట్ యొక్క ప్రాక్సీని మనం రిమోట్ రెఫరెన్స్ మాడ్యూల్లో మెయింటైన్ చేయాలా, వాట్ ఆర్ ఆల్ దీస్ థింగ్స్ ఏంటి అనేది విల్ బి సీయింగ్ ఇన్ ద నెక్స్ట్ క్లాస్. యాక్చువల్లీ లాస్ట్ క్లాస్ రివ్యూ ఇప్పటికి కూడా మనకు అయ్యింది, రైట్. సో టైం అయిపోయింది, సో అదొకసారి మీరు మళ్ళీ రిఫర్ చేయండి,
మీరు మధ్యలో బ్రేక్ వచ్చింది కాబట్టి ఈ ఈ టాపిక్ అంతా నేను మళ్ళీ మీకు రివ్యూ చేశాను. ఈ ప్రాక్సీ డిస్పాచర్స్కి వెళ్తే ఏం చేస్తాయో మనం చెప్పుకుని గార్బేజ్ కలెక్షన్స్ కూడా ఇంప్లిమెంట్ చేసుకుని దెన్ విల్ బి మూవింగ్ టు ద ఆర్పిసి ఇన్ ద నెక్స్ట్ క్లాస్. ఓకేనండి? సో ఇది మీకు క్లియర్గా అర్థమైపోతే ఆర్పిసి విల్ బి వెరీ షార్ట్ టర్మ్ ఫామ్. అంటే అంత ప్రొసీజర్ ఇంక్లూడ్ అయ్యి ఉన్నా కూడా మనకి దీని గురించి క్లియర్ ఐడియా వచ్చింది అని అంటే దెన్ ఆర్పిసి విల్ బి ఈజీ ఫర్ అస్. ఓకే, సో టైం అయిపోయింది, మళ్ళీ 11:40 సెమినార్ ఉంటుంది, కనెక్ట్ అవ్వండి. అండ్ 12:30 వచ్చేటప్పటికి, ఐ మీన్ 12:40 వచ్చేటప్పటికి యుల్ బి హ్యావింగ్ యువర్ సైబర్ సెక్యూరిటీ క్లాస్ అండి. ఓకే, సో సెమినార్ జరిగాక అది జరుగుతుంది.